ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަވަނީ، أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ތިޔަބައިމީހުން ހީކުރަނީ ހެއްޔޭ؟ أنما خلقناكم عبثا، ތިމަން އިލާހު ތިޔަބައިމީހުން ޚަލްޤު ކުރެއްވީ ބޭކާރު ގޮތެއްގަ ކަމަށް. وأنكم إلينا لا ترجعون، އަދި ތިޔަބައިމީހުން ތިމަން އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަ ނުކުރެއްވޭނޭ ކަމަށް ތިޔަބައިމީހުން ހީކުރަނީ ހެއްޔޭ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަކީ މި ދުނިޔެއަށް ދާއިމަށް ދިރިތިބުމަށްޓަކާ ފޮނުއްވާފަވާ ބައެއް ނޫން. އަޅުގަނޑުމެންނަކީ މި ދުނިޔެއަށް ﷲ ތަޢާލާ ވަގުތީ ބައެއްގެ ގޮތުގަ ފޮނުއްވާފަވާ ބައެއް. ﷲ ތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވާފަވާ ވަގުތު ނިމުމާއެކު، އައިސް ޖެހުމާއެކު، އަޅުގަނޑުމެން މި ދުނިޔެއަށް އަލްވަދާޢު ކިޔަން ޖެހޭނެ. އަޅުގަނޑުމެން އެދުވަހަށްޓަކާ ތައްޔާރުތޯ؟ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވިފައިވާ މަޤްޞަދާ އެއްގޮތަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަމުތޯ؟ އަޅުގަނޑުމެން މި އުޅެމުންދަނީ ﷲ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތަށްތޯ؟ މާދަމާ އަޅުގަނޑުމެން މި ދުނިޔެއަށް އަލްވަދާޢު ކިޔުމަށްފަހު، އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭ ހިނދު ދޭނެ ޖަވާބެއް އަޅުގަނޑުމެން އެބަ ތައްޔާރު ކުރަމުތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނިކަން މިކަމާމެދު ވިސްނަވާ. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިކަމާމެދު ވިސްނަވާ.